ఇంకోటి ఏంటంటే ఎప్పుడైనా వాడిన తర్వాత మీరు వాటర్ పోసి మీరు రన్ చేస్తారు కదా, రన్ చేసిన తర్వాత ఈ గిన్నెకి మామూలుగా కడిగేసి ఈ గిన్నెకి జార్కి మాత్రం మీరు అందరు ప్రతి ఒక్క లేడీస్ థింకింగ్ ఏంటంటే ఇక్కడ నీళ్ళు తగలొద్దు అనుకుంటారు. ఇది మోటార్ లేదు, దీనిలో మోటార్ అనేది లేదు, దీనికి ఎంత వాటర్ తగిలితే అంత మంచిది. మీరు వాటర్ వేసి రన్ చేసిన తర్వాత ఈ గిన్నెకి మంచి నీళ్ళలో, బోర్ వాటర్లో కాదు, మంజీరా వాటర్ కానీ మినరల్ వాటర్ కానీ, దానిలో ఈ గిన్నెకి